నమస్కారం. ముందుగా విజిఆర్ న్యూస్ ప్రేక్షకులకి స్వాగతం. తిరుపతి జిల్లా వెంకటగిరి మండలం పంజాం గ్రామంలో పిచ్చి కుక్కల శైరీ విహారం దాడిలో 6 మంది తీవ్ర గాయాలు. నేటి ఉదయం పంజాం గ్రామంలో చిన్నపిల్లలపై ఓ పిచ్చి కుక్క దాడి చేసి 5 మంది చిన్నారులతో పాటు ఓ మహిళను తీవ్రంగా కరిచి గాయాలు పాలు చేసింది. దీంతో గాయపడిన వారిని హుటాహుటిన గ్రామస్తులు వెంకటగిరి ప్రభుత్వ ఆసుపత్రికి తరలించి ప్రథమ చికిత్స అందించారు. అనంతరం బాధిత తల్లిదండ్రులు మాట్లాడుతూ గ్రామంలో కుక్కలతో పాటు కోతులు విచ్చలవిడిగా ఉన్నాయని, వీటి వల్ల గ్రామంలో చాలా ఇబ్బందులు కలుగుతున్నాయని వాపోయారు. తక్షణమే అధికారులు స్పందించి కుక్కలు కోతుల బెడదలని తొలగించాలని కోరారు. ఎప్పుడు జరిగింది? చిన్న కుక్కలు కాదు, కోతులే ఒకనాడు కోతులు కాదు. అసలు అన్నం వాడు పెట్టి కూడా తినాలంటే సరిగ్గా దూకేస్తున్నాయి పై మీద. ఏ ఊరు మీది? పంజాం. 6 గంటల్లో ఇప్పుడు 6 మందిని కట్టేసింది. బాలాపల్లి మండలమా? వెంకటగిరి మండలం. ఎవరు మనిషి పోయిన వాళ్ళ మనిషికి ఎట్టి దూకేస్తున్నారు. మీరు కంప్లైంట్ చేయలేదా ఎవరికి? కంప్లైంట్ హైదరాబాద్ కలిపి హాస్పిటల్కి వచ్చేసి. ఎంతమందిని కట్టాయి? 6 మందిని. 6 మందికి కూడా గాయాలు? 6 మంది గాయాలు. అవును కూడా. మీకు కూడానా? ఎందుకు ఒక్కసారిగా పైన పడ్డాయి? పిచ్చెక్కిపోయింది మరి. అంతే రా అందరిపైన ఒకేసారి దాడి చేసింది. శ్రీవారి రియల్ ఎస్టేట్ మార్కెటింగ్ ప్రైవేట్ లిమిటెడ్ వారి సరికొత్త వెంచర్ గెలైట్ గార్డెన్ సిటీ శరవేగంగా అభివృద్ధి చెందుతున్న ముతుకూర్ రోడ్, కాకుపల్లి దగ్గర అన్ని వసతులతో ముస్తాబైన వెంచర్ ఎలైట్ గార్డెన్ సిటీ. 100% వాస్తు, 100% క్లియర్ డాక్యుమెంట్స్ మరియు టైటిల్, నివాస గృహముల మధ్య గల వెంచర్. మంచినీటి సౌకర్యం, ఇరువైపుల ప్లాంటేషన్ మరియు డ్రైనేజీ సౌకర్యం కలదు. ఎడ్యుకేషన్ హబ్ కు అతి దగ్గరలో గల వెంచర్. బ్యాంక్ లోన్ సౌకర్యం కలదు. ఫ్లాట్ కొన్న వెంటనే ఇల్లు నిర్మించుకునే సదవకాశం. బుకింగ్స్ కొరకు సంప్రదించండి. శ్రీవారి రియల్ ఎస్టేట్ మార్కెటింగ్ ప్రైవేట్ లిమిటెడ్, శ్రీధర్స్ కృష్ణ టవర్స్, 3వ ఫ్లోర్, అన్నమయ్య సర్కిల్, మినీ బైపాస్, నెల్లూరు. ఫోన్ 7842829186.